요니야니 돌려달려 빼빼로 챌린지 오리지널 빼빼로 아몬드 빼빼로 이번엔 바나나 머스타드 우와 우와 바나나 초코시럽 불닭소스 빼빼로 그리고 바나나 같이 쫀빼기 바나나랑 빼빼로랑 되게 잘 어울린다 나도 먹어볼까? 뭘? 안돼 아몬드 빼빼로랑 불닭소스 우와 양념치킨 맛나 쿠키 빼빼로 크림치즈 빼빼로 콜롤롤롤롤 고추메니 냐오냐오냐오냐오냐오 옆에 있는 슈크림 흰핑크림 흰핑크림 물엄빼로 흰핑크림 물엄빼로 흰핑크림이랑 같이 오우 오우 소 딜리셔스 빼빼로 고추냉이 비염 치료 완료! 머무라토그! 케찹 넣어라! 불닭 넣어라 불닭! 레모소스! 축하합니다! 케찹! 케찹! 스키즈 플레이! 안돼! 레모소스! 스키즈 플레이! 이렇게 많이 끓였는데 아무 맛도 안 나! 고추내기 때문에 혀가 마비된나봐! 맛이 안될까 이렇게 안되었어! 고추내기 때문에 혀가 마비된나봐! 고추내기 때문에 혀가 마비된나봐! 고추내기 때문에 혀가 마비된나봐! 맛있어! 먹어볼래? 네! 고추내기! 고추내기! 치즈! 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 이거 좋은거 아니야? 브로콜리! 브로콜리 싫어! 멍때리! 뭐! 좋은거야! 많이 많이 건강해져! 으어! 짜잔! 이번엔 치즈! 제발! 유발젤리! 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 으악! 하하하! 으악! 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 우와 냄새! 이번엔 진짜 프링글스! 이제 암더 완성! 맛있다! 안녕!